นาน อิสราเอลนี่ประเทศตี้รวยปอสมควร บ่อั้นคนไทยบ่ไปทำงานตี้หั้นแหละ คนไทยไปทำงานบ่น้อยเหมือนกั๋น หลายสิบหลายร้อยคนก้า นะ ศรัทธาสาธุชนท่านผู้ฟัง ฮู้ข่าวนี่ ต๋ายไปนี่เป๋นสิบกว่าคนแล้ว ศรัทธาสาธุ ต๋อนนี้คนต๋ายไปหลายพันคนละ ตึงสองสามประเทศอยู่ใก้กั๋นละแวกนั้น พร้อมทั้งคนตี้เข้าไปทำงานในแผ่นดินนั้น เนี่ย ศรัทธาเอ๋ย อย่าตุ๊กใจ๋เน่อ ศรัทธา เอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้เปิ้ง นะ เอาพระพุทธพระธรรมพระสงฆ์เป๋นตี้อิง เอาธรรมะเป๋นเครื่องอยู่ ศรัทธาสาธุชนท่านผู้ฟัง เอาธรรมะนี่แหละเป๋นเครื่องอยู่ ธรรมะจะคุ้มครองประเทศชาติไว้ นะ ปออยู่ได้ ปอไปได้ ตึงวันนี้เศรษฐกิจบ่ดี ท่านอาจ๋ารย์ บ่ดีบ่เป๋นหยัง ขอหื้อได้มีกิ๋นมีใจ๊ก็เอาละ ประเทศชาติเฮาก็อยู่ได้ นะ ประเทศชาติก็อยู่ได้ปลอดภัย ยังบ่ผ่อตางประเทศเปิ้น วันนั้นมีโยมโทรมาก็อู้เปิ้นฟังแบบนั้น อย่าได้ตุ๊กใจ๋เน่อ ศรัทธาเน่อ บอกเปิ้น นั่นนะ เอาบ้านเมืองเฮาก็สงบสุข เถิงเวลาก็ไปหั้นไปนี่ ทำมาหากิ๋นได้สบายแล้ว ศรัทธา แล้วจะเอาจาใดแถม บอกเปิ้น นี่แหละ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บุญฮักษาแบบนี้ บุญของศรัทธาได้มาเกิดแบบนี้ แล้วบ่ดีเต๊อะกา บุญตี้ได้เกิดมาในโลกนี้ ญาติโยมศรัทธาสาธุชนตังหลาย เพราะฉะนั้นแต่ละวันนั้น อย่าไปลืมไหว้พระสวดมนต์ภาวนาเน่อ ช่วงนี้นี่ต้อง บางคนถ้าบ่เกยไหว้พระ บ่เกยสวดมนต์ภาวนาก็ต้องเริ่มแล้วเน่อ เริ่มไหว้พระสวดมนต์ภาวนา เก็บแต้มสะสมบุญกุศลไว้ เพื่อความปลอดภัย ทั้งโลกนี้และโลกหน้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ทำไปเต๊อะ บ่ได้แบกบ่ได้หาม นะ เพียงแต่ไหว้พระสวดมนต์ภาวนา เฮาบ่ได้แบกบ่ได้หาม เฮาอยู่ของเฮาไป ทำหน้าตี้ของเฮาไปแบบนี้ บางทีนะ กรรมนี่บ่ละเว้นใผ อู้เรื่องกรรมนั้นน่ะ พระศาสนา พระพุทธศาสนานี่สอนหื้อเจื้อเรื่องของเรื่องบุญเรื่องกรรมนะ บ่สอนเรื่องอื่น นอกเหนือจากสิ่งเหล่านี้ หลักธรรมทั้งหลาย ตึงหมดตึงมวลตังหลายนี่ นี่ ขึ้นอยู่กับก๋ายวาจ๋าใจ๋นี่แหละ บ่ขึ้นอยู่กับตี้อื่น นะ ศาสนาพุทธนี่สอนเรื่องก๋าย เรื่องวาจ๋าใจ๋ นะ เรื่องก๋ายวาจ๋าใจ๋นี้ นะ หื้อทำหื้อดีตี้สุด เต้าตี้จะดีได้ นะ ใผทำก๋ายวาจ๋าใจ๋ดีตี้สุด คนนั้นก็ปลอดภัยไป ทั้งจาตินี้และจาติต่อไป เพราะว่าจะต้องเวียนว่ายต๋ายเกิด ตราบใดบ่เข้าสู่แดนป๊นตุ๊กข์เต๊อะ แดนป๊นตุ๊กข์ ตี้พุทธเจ้าตรัสรู้ค้นพบ บ่ใจ้ของง่าย แต่ก็ต้องทำ นะ ข้าวก็ต้องกิ๋นด้วยตั๋วเก่า ถ้าว่าความตุ๊กข์ก็เกิดขึ้นอยู่เป๋นปกติธรรมดา ญาติโยมศรัทธาเอ๋ย ยากแก่ก๋านจะอธิบายแต๊ๆ เรื่องในโลกล้าโลกานี้ พุทธเจ้านี่เกิดมาตรัสรู้ ในหลักธรรมตี้พุทธเจ้าตรัสรู้ ศรัทธาก็ฮู้อยู่ ตี้ฟังธรรมะกั๋นโดยตลอดเถิงวันนี้ นะ ว่าเรื่องตุ๊กข์นี่ใผก็บ่ต้องก๋าน แต่บางคนจะหนีตุ๊กข์ นะ ถ้าหนีตุ๊กข์บ่ถูก นึกว่าต้องฆ่าตั๋วเก่าต๋ายนี่ โอ้ น่าสงสารขนาดนั้น นักบางคนหนีตุ๊กข์จากก๋านฆ่าตั๋วเก่าต๋าย ศรัทธาเอ๋ย บ่ใจ้ตางตี้ถูกต้องนะ สิ่งเหล่านั้นมันบ่ใจ้ถูก ญาติโยมศรัทธา ถ้าถูกแล้วพุทธเจ้าอนุมัติแล้ว พุทธเจ้าบอกแล้ว พุทธเจ้ากล่าวแล้ว นะ ก๋านฆ่าตั๋วเก่าต๋ายนี่ บางคนจะหนีความตุ๊กข์ หนีบ่ได้ เฮาต้องศึกษาว่ามาจากสาเหตุอะหยัง นะ มาจากสาเหตุอะหยัง มาจาก แล้วเฮาจ๋นโด ท่านอาจ๋ารย์ วันนั้นเฮามีความจ๋น ตุ๊กข์ลำบาก บ่มีกิ๋น บ่มีใจ๊ บ่ร่ำบ่รวยกับเปิ้น จะเยียะอย่างใด อันนี้ก็มาจากสาเหตุนี้แหละ บ่ได้สั่งสมไว้หลายภพหลายจาติ แล้วมาทำจาตินี้ บางคนว่าบ่ส่งผลเตื้อ ศรัทธาเอ๋ย อาตมาได้ฮับ นะ โทรศัพท์ ได้ฮับกำถามแบบนี้บ่อยครั้ง นะ ก็เลยอู้หื้อเปิ้นฟังแบบนั้น ถ้าเปิ้นมีปัญญา ถ้าเจื้อก็คงจะเข้าใจ๋ไป ถ้าปัญญาบ่เพียงปอ ถ้าบ่เจื้อก็สุด นะ ยากนักตี้จะอธิบายหื้อละเอียดลงไป เพราะกรรมของคนเฮานั้นสร้างมาบ่เหมือนกั๋น อาตมาเองก็ถอยหลังไปผ่อหื้อบ่ได้ว่าโยมสร้างกรรมอันใด อาตมาเองก็บ่สามารถตี้จะบอกว่าวันพูกวันฮือโยมจะเป๋นอย่างใด เนี่ย ฮู้ปัจจุบันวันนี้ วันต่อวันตะอ่อนน่ะ วันนี้ทำหยังพ่อง วันพูกจะทำหยังก็ต้องเตรียมวันนี้ไว้หื้อดี อันนี้แหละศรัทธาสาธุชนท่านผู้ฟัง บ่สามารถจะคาดเดาได้ อย่างสถานการณ์คนไทยตี้ไปอยู่ต่างแดน ก็ต่างคนต่างก็บ่ฮู้แหละว่าสงครามมันจะเกิดเมื่อใด ใผก็บ่ฮู้ เมื่อระเบิดมันลงมาแล้ว เอาแล้ว อะหยังเกิดขึ้นน่ะ โอ้ บ่าเดี่ยวนี้ต้องหนี วุ่นวะวุ่นวาย คนเป๋นล้านหลายล้านนะ ต้องหนีออกนอกประเทศ ต้องอพยพไป จะกิ๋นอะหยังศรัทธา จะอยู่อย่างใด ลองกึ๊ดผ่อละศรัทธา เนี่ย ถ้าเกิดในประเทศเฮานี่ โอ้ ศรัทธา ความตุ๊กข์จะปานใด จะมีเวลาทำมาหากิ๋น นั่งขายข้าวขายของวะ นั่งขายครัวได้อยู่วะ ขนาดโรคภัยไข้เจ็บเกิดขึ้น 2 ปี๋ก่อน 3 ปี๋ก่อนตี้ผ่านมา นะ โรคภัยไข้เจ็บเกิดขึ้น ศรัทธาลองกึ๊ดผ่อเนาะ นะ โรคโควิดเกิดขึ้นมาปุ๊บเนี่ย เหมือนกับเมืองร้างไปเลย เมืองเจียงใหม่ ถนนหนตางเปิ้นถ่ายรูปออกมา โอ้ คนคนเดียวตึงบ่มีเตียวนะ ทุกคนก็กั๋วต๋าย กั๋วเจ็บ กั๋วไข้ กั๋วต๋าย กั๋วโรคจะระบาด แทบจะบ่ได้กิ๋น บางเตื้อต้องอยู่ในห้องนะ บ่กล้าออกไปไหนนะ เพราะว่าข่าวคราวออกมาคนต๋ายต่อหน้าต่อต๋า นี่ศรัทธา อันนี้โรคภัยไข้เจ็บระบาดเมื่อ 2-3 ปี๋ตี้ผ่านมา แต่มาต๋อนนี้โรคอะหยัง โรคมาจากจิตใจ๋มนุษย์วิปริตนะ ห้ำหั่นฆ่าฟันกั๋นนี่ โรคของสงครามนะ สงครามระหว่างประเทศนั้นประเทศนี้ ประเทศนั้นประเทศนี้นะ สงครามยูเครนกับรัสเซียก็ยังบ่จบเตื้อ กู้นี้ออกมาเท่าแล้ว เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ปัญหาเกิดขึ้นอยู่กู้หย่อมหญ้าแบบนี้แหละ แต่ศรัทธาน่ะได้เกิดในแผ่นดินตี้ดี เกิดในแผ่นดินตี้อุดมสมบูรณ์ เกิดแผ่นดินตี้ภัยธรรมชาติมีน้อยตี้สุด เกิดในแผ่นดินตี้ปลอดภัยนะ แม้คนจะบ่ดีเกิดขึ้นอยู่ในแผ่นดินไทยเฮาก็มีนักอยู่เหมือนกั๋นนะ แต่ก็ปออยู่กั๋นได้นะ ปออยู่กั๋นได้ ปอไปได้ ประเทศอื่นนี่ อย่างตี้ศรัทธาหัน ถ้าศรัทธามีโทรศัพท์ ศรัทธามีโทรทัศน์ทีวีนี่ ผ่อข่าวคราวต่างประเทศเปิ้น แล้วเอามาวิเคราะห์มาพิจารณาผ่อว่า เออ ประเทศเฮากับประเทศเปิ้นมันต่างกั๋นอย่างใดนะ บางทีบางคนก็จะหนีประเทศไทย ใค่ไปทำงานต่างประเทศ ไปประเทศหั้น ไปประเทศนี้ ไปไปมามาเอาเข้า ถ้าเจอปัญหาเกิดขึ้นอย่างปัจจุบันต๋อนนี้ ก็อิดนะ แต่ทุกคนก็มีความต้องก๋านนั่นแหละ อยากได้สตุ้งสตางค์ อยากได้เงิน อยากได้ตี้จะมาจุนเจือ มาสร้างครอบครัวหื้อเจริญรุ่งเรือง ก็แม่นก็ถูกเหมือนกั๋นนะ ถูกเหมือนกั๋น เอาเงินต่างประเทศเข้ามาในประเทศเฮานะ เพื่อจะได้เงินได้ใจ๊ในแผ่นดินนี่ เงินประเทศไทยจะได้นี่ จะมีคุณประโยชน์เหมือนกั๋น ไปทำงานต่างประเทศ เพราะจะต้องเอาเงินต่างประเทศเข้าในประเทศเฮา ศรัทธาสาธุชนท่านผู้ฟัง แต่ความปลอดภัยก็มีน้อยเกินไป ในบางครั้งอย่าง ณ ต๋อนนี้เป๋นต้นนะ ความปลอดภัยก็มีน้อย อย่างต่างประเทศฮบกั๋นต๋อนนี้ ลองกึ๊ดผ่อเนาะ ศรัทธาสาธุชนท่านผู้ฟัง เนี่ยมันเป๋นแบบนั้นแต๊ๆ ญาติโยมศรัทธาเหย เพราะฉะนั้นประเทศไทยเฮานี่แหละ ดีตี้สุด ตางเหนือเฮานี่แหละ ปลอดภัยตี้สุดอะนะ ถ้าตางเหนือประเทศไทยนี่บ่ปลอดภัย ตี้ไหนบ่ปลอดภัยแล้ว ใผก็ใค่มาอยู่ในประเทศไทย ไล่คนต่างประเทศนะ เพราะว่าประเทศไทยนี่สงบ เรียบร้อย มีเมตต๋าต่อกั๋น ยิ้มแย้มแจ่มใส มีหยังก็คอยจ้วยเหลือกั๋น เอื้อเฟื้อจุนเจือซึ่งกั๋นและกั๋น เหตุก๋ารณ์หยังเกิดขึ้นก็จ้วยเหลือกั๋นนะ ผ่อคอยกั๋นแบบนี้ อันเนี้ยศรัทธาสาธุชนท่านผู้ฟัง อู้เรื่องนี้หื้อศรัทธาฟังนี่แหละ เพราะว่าหยัง เพราะว่าบางคนอาจจะน้อยอกหมองใจ๋ บางคนอาจจะนึกว่าตั๋วเก่านี่ตุ๊กข์ลำบากอยู่ ตุ๊กข์แต๊ตุ๊กข์ว่า ลำบากแต๊ลำบากว่า เออ ถ้ามากึ๊ด มาผ่อตางประเทศไทย ตางประเทศเปิ้น ต้องกึ๊ดผ่อตางประเทศเปิ้น โอ้ ลำบากแบบนี้ จะหื้อเดือนละหมื่น ละเดือนละแสน เดือนละล้านน่ะ จะกล้าอยู่อย่างใดศรัทธา วันดีคืนดีระเบิดลงมาอย่างต๋อนเนี้ย หื้อเป๋นล้านเป๋นหลายล้านก็อยู่ยาก อยู่ลำบาก อยู่บ้านเฮานี่แหละ บ่มีสักบาทสักสตางค์ ขอมีข้าวมีกิ๋น ทำมาหากิ๋น ขอมีความขยันอย่างเดียว ฮู้จักใจ๊จ่ายทรัพย์นะ ฮู้จักใจ๊หื้อมันถูกต้องดีงาม บ่สุรุ่ยสุร่าย ใจ๊หื้อมันเป๋นประโยชน์จะหน้ากับตั๋วเก่า นะ หื้อใจ๊ปัญญาพิจารณา ใจ๊ดำเนินชีวิตหื้อถูกต้องและดีงาม ศรัทธาเอ๋ย อะหยังจะเต้าประเทศไทย ประเทศไทยนี้ดีตี้สุดละ อาตมาว่า หลายประเทศเปิ้นชมเชย เปิ้นชื่นชม เปิ้นอยากมาอยู่ประเทศไทย นี่ แล้วเฮาก็ทำมาหากิ๋น แอบดีใจ๋นะ คนอื่นเปิ้นยังดีใจ๋ มาหาประเทศไทย ตี้จริงนักท่องเที่ยวเข้ามาปี๋นี้เนี่ย เข้ามากั๋นนักบ่ใจ้น้อย เปิ้นขนเอาเงินต่างประเทศเข้ามานี่ ตี้จริงถ้าบ่ไปต่างประเทศก็อยู่บ้านเฮาเมืองเฮานี่ ทำมาหากิ๋นไป หื้อมีศีลมีธรรมเต้านั้นนะ มีบุญมีกุศลอยู่แล้ว ขอหื้อมีศีลมีธรรม ซื่อสัตย์สุจริต ทำมาหากิ๋นด้วยศีลด้วยธรรม เนี่ยประเทศชาติเฮาจะรุ่งเรืองปานใด จะมีประโยชน์มหาศาลกับตั๋วเก่าและผู้อื่นอย่างยิ่ง บ่ว่าจะข้าราชการจั้นผู้น้อยไปเถิงจั้นผู้ใหญ่นะ ดูแลประเทศชาติ ป้องกั๋นประเทศชาติ ดำเนินประเทศชาติหื้อไปอย่างถูกต้องและดีงาม ศรัทธาสาธุชนท่านผู้ฟังลองกึ๊ดผ่อ เนี่ยบุญกุศลเนี่ย เฮาเกิดในแผ่นดินไทยนี่โชคดีขนาดไหน ใผว่าโชคบ่ดีก็สุดแท้แต่ แต่อาตมาจึงบอกว่าคนไทยนี่โชคดีอย่างยิ่ง โชคดีมหาศาล หาประมาณบ่ได้ บุญเก่าบุญเกื้อแต๊ๆ ตี้ได้เกิดมาบนผืนแผ่นดินไทยนี้ ญาติโยมศรัทธาเหย เนี่ยเป๋นบุญมหาศาลแล้ว ศรัทธาอย่าได้น้อยใจ๋ น้อยอกหมองใจ๋ บางคนโทรมา ตุ๊กอกตุ๊กใจ๋ น้อยอกหมองใจ๋ ว่า เกิดมาตุ๊กยากลำบาก ความตุ๊กต่างๆ ตี้เกิดขึ้นก็มาจากสาเหตุหลายภพหลายจาติ ตังจาติปัจจุบันตวย บ่ใจ้ว่าจาติก่อนอย่างเดียว เฮาทำปัจจุบันหื้อดีตี้สุดนะ คนไทยบ่อดอยากยากแค้นนะ บ่ป่อยหื้อกั๋นนี่อดกิ๋นข้าวจ๋นบ่มีกิ๋นนี่ คงบ่มีเป๋นแน่แท้ ถ้าคนคนนั้นมีศีลมีธรรมแต๊ๆ เกิดมาแล้วทำแต่ความดี บ่กั้นบ่อยากเนี่ย ศรัทธาเหย มีเมตตาต่อกั๋นโดยตลอดอยู่แล้วคนไทย บ่ละทิ้งกั๋นแน่นอนนะ ถ้ามีหยังเกิดขึ้นนอกจากกรรมตี้สั่งสมมาหลายภพหลายชาติ มันจะปาหื้อคนคนนั้นนะ ได้รับความลำบากยากแค้น บางทีคนจะพยายามจ้วยเหลือมันจ้วยบ่ตันบ่ได้แล้ว บางคนต้องไปต๋ายต่างประเทศ รัฐบาลเองก็พยายาม ต๋อนนี้ติดต่อตางสถานทูตนะ ตี้เข้ามา ตี้ปิ๊กมาได้พ่องแล้วก็ปิ๊กมาละ หลายคนละตี้ปิ๊กมา ยังตกอยู่ในระหว่างต่างประเทศก็มี ตี้เสียชีวิตไปแล้วก็มี อันนี้เป๋นเรื่องของกรรม กรรมจาติก่อนกับกรรมปัจจุบัน ศรัทธาเหย ต้องไปต๋ายอยู่ต่างแดนต่างประเทศ บ่ได้ต๋ายในประเทศเฮา แบบนั้นศรัทธาเยียะจะใดได้อะ นะ ยากแก่ก๋านจะอธิบายเรื่องบุญเรื่องกรรมนี้ ยากแก่ก๋านจะอธิบายแต๊ๆ ว่า เอ๊ะ เป๋นจะใดต้องไปต๋ายต่างประเทศ ก็มาจากความต้องก๋าน บางทีความต้องก๋านกับความบ่ต้องก๋าน มันเกิดขึ้นจากตางกรรมเฮาตี้สั่งสมมาทั้งนั้น หลายคนโทรมา อู้ ท่านอาจ๋ารย์ โท ต่างประเทศเปิ้นฮบกั๋น โธ่ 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 บอกแบบนี้ ว่าประเทศเฮานี่บ่มีหยังกล้าเกิดขึ้น ประเทศเฮานี่ ถึงจะเกิดก็เกิดน้อยแหละ แต่หื้อมีศีลมีธรรมไว้ หมั่นไหว้พระสวดมนต์ไว้ จะมีเงิน จะมีคำ จะมีรวยก้า จะจ๋นก้า มันก็มีก้าเต้าเดียวกั๋นนะ กิ๋นข้าววันละสามคาบ ฆราวาสเจ้าบ้าน ศรัทธาเขาตังหลายนะ ก็ต้องก๋านทำมาหากิ๋นมาเก็บสั่งสมไว้ นักก็ดี น้อยก็ดี แต่ละวันก็ได้เวลา 24 ชั่วโมงเต้าเดียวกั๋นนะ แต่อายุนี่บ่เต้ากั๋นนะ อู้เปิ้นฟังวันนั้น พอเตศน์วิทยุนี่ก็อู้ฟังอี้ตลอด ว่าได้อายุบ่ใจ้เต้ากั๋น บางคนอายุเดือนเดียว 2-3 เดือนต๋ายจากป้อแม่ไปก็มี เกิดมาแล้วป้อแม่บ่มี ละขว้างเอาไว้ถังขยะก็มี ปิ๊กมาเป๋นคนดีคนงาม คนรุ่งเรืองนะ ไล่เข้าในเจียงใหม่เมื่อแล้วแต่ก่อน ฮู้จักตุ๊เจ้าต๋นนึ่งนะ บ่บอกละวัดไหนนะ เปิ้นว่า โอ้ มาขว้างลูกไว้ในถังขยะนี่ กรรมทั้งนั้นน่ะศรัทธา กรรมนี่ โอ้ ตกแต่งคนเฮา อยู่ในถังขยะก็ได้เป๋นดี สมัยพุทธกาลก็มีนะ สมัยพุทธกาลนี่นะ สมัยพุทธกาลนี่ โสเภณีนี่ นางงามเมืองเปิ้นว่า ต้องก๋านหื้อลูกแม่ญิงอย่างเดียวนั่นน่ะ พอลูกเกิดมาเป๋นป้อจาย เอาไปละไว้ในข้างถังขยะประตู๋เมืองปู๊น ข้างนอกปู๊น มันไปปะเข้าใส่ เปิ้นเอามาเลี้ยง อย่างใผ ท่านอาจ๋ารย์ พุทธกาลมีเหมือนกั๋นกา จะใดบ่มี มีเหมือนกั๋นเนาะ ใผ หมอชีวก กุมารภัทรนั่นกา หมอชีวกนี่ แม่นี่เป๋นนางงามเมืองเนาะ เปิ้นเอาขว้างไว้ พอดีเปิ้นหันเข้าใส่ พระเจ้าอยู่หัว เอาไปเลี้ยง เจ้าอภัย อันเอาไปเลี้ยงไว้นะ พระเจ้า ลูกของพ่อเจ้าประสิทธิโกศล เอาไปเลี้ยงไว้ ดูแล พระเจ้าประสิทธิดูแลไว้ เออ เอามา ส่งไปเฮียนตี้เมืองตะกาศิลาปู๊นนะ ส่งไปเมืองตะกาศิลา มีผญาปั๋ญญานะ มีผญาปั๋ญญา เป๋นหมอ อาจ๋ารย์ถามว่า ไปถามอาจ๋ารย์ว่า ผมนี่จบละก้า เออ จบบ่จบลองเตียวไปผ่อนะ 7 วันนี่ไปซอกผ่อต้นไม้ต้นตอกนะ ลองซอกผ่อเนาะ ว่าต้นไหนตี้บ่ฮู้จักว่าเป๋นยามาถาม ไป 7 วันรอบเมือง มันจะบ่ปะสักต้นอะ ต้นไม้อะ ตี้บ่เป๋นยา เป๋นยาตังนั้น เปิ้นว่า เออ อันจบแล้วปิ๊กไป อาจ๋ารย์เอาสตางค์หื้อหน้อยนึ่ง คือมันมากุ้มไปเกิ่งตางนะ ต่อไปจะต้องสตางค์เสี้ยงระหว่างตางแน่ แต่เสี้ยงแล้วจะต้องมีปั๋ญญา ต้องเอาวิชานี่ออกมาใจ๊ นี่หมอชีวกเป๋นอย่างอั้นนะ ตี้หาญค่าวนั่นน่ะ หมอชีวกนี่สำเร็จเป๋นพระโสดาบันเน่อ ศรัทธาสาธุชนท่านผู้ฟัง มาเถิงระหว่างตางนี่ โอ้โหย ศรัทธา สตางค์ใจ๊ก็ร่อยหรอ อาจ๋ารย์ฝากมาเตี้ย มา เออ เสี้ยงอันนี้ ไปซอกหาคนเจ็บ คนป่วย คนเมื่อย คนไข้ ใผต้องก๋านยุกยา เปิ้นก็ยาคนมาเรื่อยๆ ยา จ๋นได้เป๋นหมอของพระสัมมาสัมพุทธเจ้าประจ๋ำพระองค์พระสัมมาสัมพุทธเจ้า เนี่ย ละอ่อนตี้อยู่ในถังขยะน่ะ ศรัทธา แต่อนาคตมันได้เป๋นหมอ จ๋นเถิงได้เป๋นพระอริยเจ้าชั้นต้น ทุกคนก็บ่แน่ ศรัทธา นะ บ่ฮู้จักป้อแม่น่ะ เขามาเลี้ยง นี่ กรรม กรรมมาจากกรรมตังนั้น กรรมเบื้องต้นเกิดมาอยู่ในถังขยะ เปิ้นเอาขว้างเฮี้ย แต่ในตี้สุดบั้นปลายชีวิตต๋อนสุดท้ายได้ดี อันเนี้ยศรัทธา ล้วนแต่กรรมตกแต่งมาตังนั้น เฮานี่บ่ใจ้เกิดในถังขยะ เกิดในโรงพยาบาลปู๊น บางคนต๋อนเนี้ย โอ้ เกิดดีเกิดงามแต๊ๆ ปะโธ่ บ่าเดี่ยวนี้ จะขี้จะเยี่ยวอย่างต่างๆ ศรัทธา มีแพมเพิร์สแพมพาส โอ้ แต่ก่อนบ่ใจ้มี แม่จะต้องซ่วยแล้วซ่วยแถม โอ้ ลำบากยากแค้นขนาดไหน ลองกึ๊ดผ่อ ป้อแม่ดูแลล้างขี้ล้างเยี่ยว ดูแลหื้อจัดดี แล้วใผพ่องจะดูแลป้อแม่ ใผพ่องจะคอยผ่อป้อแม่แบบนี้ในปัจจุบันนี้ คงจะมีอยู่พ่อง อาจจะมีน้อยเกินไป เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ชีวิตของแต่ละคนต่างกั๋นไป เพราะกรรมตังนั้น เนี่ย เกิดมาแต่ละตี้ แต่คนตี้เกิดมาเป๋นบุญอย่างตี้บอกไป ปัจจุบันนี้คนเกิดมันยาก เกิดลำบาก เพราะบ่มีตี้เกิดนะ ศรัทธา บ่ใจ้มีตี้เกิดนะ เถิงวันนี้ศรัทธา คนน้อยลงไปนะ จะไปนึกว่าได้ต๋ายแล้วจะมาเกิดเป๋นมนุษย์ตันทีนี่ บ่ใจ้เนี่ย ศรัทธาเน่อ เขาบอกบ่ใจ้ ไปถามหมอนะ บ่าเดี่ยวนี้ โรงพยาบาลต่างๆ แต่ละวันนี้คนต๋ายนักเหลือคนเกิดเน่อ ศรัทธา คนต๋ายนักเหลือคนเกิดนะ จะไปนึกว่าคนเกิดนักเหลือคนต๋าย บ่าเดี่ยวเฮาหันรถไฟแดง โอ้ คนตี้ไหนปะล้ำปะเหลือเนี่ย รถคันนึ่งเนี่ย บรรจุคนได้เจ็ดแปดคน 10 คน มีคนขับคนเดียว มันเป๋นจาใด รถไฟแดงจะบ่ติดอะ มันก็ติดอะ ในรถคนมีคนเดียว สมัยก่อนตี้บ่ติด เพราะว่ารถโดยสารตังนั้น เต็มทัดในรถโดยสารบางคัน เพราะรถมันบ่นักนะ รถไฟแดงก็ตึงบ่มี เถิงวันนี้รถมันนักขึ้นน่ะ ศรัทธา คนอยู่สองคนนี่ มันเตื้อติดกั๋นเป๋นแถบ คนบ่ใจ้นักอย่างสมัยก่อน เนี่ย เถิงวันนี้มันเป๋นแบบนั้น ศรัทธา เป๋นแบบนั้นแต๊ๆ โรงเรียนก็อย่างตี้อู้ฟังแต่ละวัน แต่ละติ๊ดนั่นน่ะ ว่า เออ เดี๋ยวนี้โรงเรียนก็ยุบไปกู้ตี้กู้แห่ง ยุบไป นึ่งต๋ำบลเหลือแห่งสองแห่ง โรงเรียนน่ะ เออ บ่กี่วันนะ บ่กี่ตี้นะ ถามว่า เอ๊ะ เปิ้นไปเฮียนตี้อื่นนะ บ่ใจ้ อันคนเกิดน้อยลงไป บางคนก็บ่ใค่ได้ลูกใค่ได้หลานละ เลี้ยงดูยาก ท่านอาจ๋ารย์ เออ นั่น บางคนใค่ได้ก็บ่มีแถมเนาะ ใค่ได้แล้วใค่ได้แถมนี่ บางคนกั๋วแต๊เน่อนี่ กั๋วแล้วลูกเกิดมากั๋วจะเป๋นคนฮ้าย คนบ่ดี ท่านอาจ๋ารย์ นี่ศรัทธาเอ๋ย คนบ่ดีนี่ ใผก็กั๋วนะ เพราะอย่างเฮาต้องจ้วยกั๋น หื้อเยาวชนลูกหลานเกิดมาหื้อเป๋นคนดี จะจ้วยกั๋นจาใด วันนั้นโยมถาม ก็เลยบอกว่า เออ โดยเฉพาะครูในโรงเรียนนี่แหละ โดยเฉพาะป้อนี่แม่นี่แหละ คือฮู้จักศีล ฮู้จักธรรม ป้อแม่ก็จะต้องนำไปตี้ถูกตี้ควร นำไป ครูบาอาจ๋ารย์ก็ดี สังคมข้าราชก๋านมาเกี่ยวโยงกั๋นทุกคนทุกหน่วยงานทุกพื้นตี้ ถ้าข้าราชก๋านเปิ้นเข้าใจ๋ ถ้ามีศีลมีธรรม ปกปักรักษาดูแลประเทศชาตินะ แต่ละคนบริหารบ้านเมืองด้วยศีลด้วยธรรม เถิงวันนี้ก็น่าหันใจ๋ประเทศเฮา มาจากสาเหตุอะหยังบ่ฮู้นะ วิชาศีลธรรมนี่บ่มีนะศรัทธา บ่มีในโรงเรียนแล้ว แต่ก่อนวิชาศีลธรรมเป๋นภาคบังคับหื้อนักเรียนได้ฮู้ ได้ศึกษา เพราะจะได้ฮู้จักคุณป้อคุณแม่ จะได้ฮู้จักคุณครูบาอาจ๋ารย์ แต่เถิงวันนี้ไปถามเนาะ ศรัทธาบ่เจื้อไปถามนะ ถามใผ ก็ถามครูก่ะ วิชาศีลธรรมมีอยู่ในโรงเรียน วิชาหน้าตี้พลเมืองมีอยู่ก่อ เฮาเป๋นพลเมืองของประเทศชาติ จะต้องมีหน้าตี้อะหยังพ่อง หายจากก๋านศึกษาไทยไปแล้ว แล้วจะเยียะอย่างใดนะ จะหื้อปิ๊กมาอย่างใด จะเยียะอย่างใดหื้อปิ๊กมา ถ้าปิ๊กมาคนดีตังนั้นน่ะ บ่ใจ้ว่า เออ ลูกบ่ดีส่งมาหื้อตุ๊เจ้า หื้อตุ๊เจ้าดูแลกำเน่อ ลูกบ่ดีไป ไปไล่ ไปอยู่วัดเหีย ไปอยู่วัดเหีย เอี้ย แล้วเกิดมาเป๋นบวชเป๋นตุ๊เป๋นพระมา เป๋นตุ๊เจ้าบ่ดีแถม เออ เอาแล้ว โต้ษตุ๊เจ้าแถมแล้ว โต้ษศาสนาแถมแล้ว ก็มาจากมนุษย์คนเฮา มาจากพุทธบริษัทนี่แหละ ตี้ส่งลูกหลาน หื้อมันดีๆ นะ ลูกดีๆ ส่งเข้ามา ศาสนาจะได้เจริญรุ่งเรือง ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย บางคน บ่าเดี่ยวนี้บ่มีใผมาบวชแล้ว นักเรียนเณรน้อยลงไป แทบจะบ่มีแล้ว บ่าเดี่ยวนี้น้อยลงไปตึงวันตึงวัน ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อ วันนั้นมาถาม เออ ญาติโยมศรัทธา เอาลูกตี้ดีๆ เข้ามาเน่อ มันกั๋วมันจะบ่ดีนะ หื้อมาอยู่วัดต้านอาจ๋ารย์ ตังนอกมันโรคภัยไข้เจ็บพ่อง โรคยาเสพติด สิ่งมัวเมาอะหยังนัก เปิ้นบอกว่าอย่างอั้น บ่าเดี่ยวนี้ เออนะ เออ ส่งไปแต่เมื่อน้อยๆ นั่นน่ะ ดีละ บอกว่า ถ้ามันเกเรโกโลโกโสไปแล้ว เอาไปหื้อตุ๊เจ้าซ่วย หื้อตุ๊เจ้านี่มันเกิดปาอีกเหมือนกั๋นเน่อ บอก ตุ๊เจ้าก็หนักใจ๋ แต่บ่มีใผแล้วในวัดบ่าเดี่ยวนี้ พระสงฆ์องค์เจ้าก็น้อยลงไป ญาติโยมศรัทธา วัดละต๋นสองต๋นแบบนี้ น่ากึ๊ดเหมือนกั๋น น่าหันใจ๋ ญาติโยมศรัทธา เออ มันเป๋นแบบนั้น เพราะฉะนั้นพุทธบริษัทตังหลายนี่แหละ ตี้เฮาจะควรดูแลรักษาพระพุทธศาสนา ดูแลประเทศชาติ ใผเป๋นคนดีนะ ประเทศชาติก็มั่นคง ถ้าเป๋นคนบ่ดีเหมือนกับว่า ประเทศชาติเฮานี่ก็อ่อนก๋ำลังลงมา เพราะฉะนั้นละอ่อนตี้ไปฮ่ำไปเฮียน ตั้งแต่อนุบาล ป.1 ป.2 นี่ มีความจ๋ำเป๋นอย่างยิ่งจะต้องหื้อฮู้วิชาศีลธรรม ฮู้จักไหว้ ฮู้จักสา ฮู้จักยกมือไหว้ป้อแม่ ศรัทธาจะเอาของหื้อ หื้อเปิ้นพนมมือก่อน ไหว้ก่อนแบบนี้ จ๋นเป๋นอุปนิสัยนะ ตั้งแต่น้อยขึ้นมาละ ไปโรงเรียนต้องคับๆ ผมๆ ครูบาอาจ๋ารย์ก็สอน หื้อศิลป์แสดง หื้อมันละครชีวิตตี้เป๋นครูบาอาจ๋ารย์ก็จะต้องเป๋นครูบาอาจ๋ารย์ตี้ดี สอนนักเรียนดี ครูบาอาจ๋ารย์ก็ประพฤติ หื้อนักเรียนหันเป๋นตี้เรียบร้อยดีงาม นักเรียนก็จะเอาอย่าง ไอ้ตี้คนนักเรียนตี้บ่ดีสองสามคน บ่จ้างจะอยู่ละ เพราะว่าเจ้าหมู่จะบ่มีละ ต้องเป๋นคนดีไปตวยเปิ้นนั่นน่ะ เถิงวันนี้คนบ่ดีมันนักขึ้น ไอ้ดีมันมีน้อย เนี่ยเปิ้นว่าบ่หินจะฟู บ่น้ำจะจมนะ ก็อย่างตี้พระพุทธเจ้าทำนายไว้ ต่อกำฝันของพระเจ้าปเสนทิโกศล ว่าบ่หินจะฟู บ่น้ำจะจม สองอย่างเนี่ย ตี้จริงมี 16 ประก๋านก่อน เกยมาเล่าตางสถานีวิทยุบ่อยครั้ง ครูบาอาจ๋ารย์หลายต๋นหลายองค์ก็มาเล่ามาตลอด ตางสถานีวิทยุ เนี่ย เมื่อเป๋นคนดีแล้วอยู่ยาก ต้านอาจ๋ารย์ เป๋นคนชั่วบ่ดีกา วันนั้นต้าน มีโยมคนนึ่งมาถาม โอ้ จะไปเป๋นอะหยัง คนบ่ดีก็ป่อยหื้อเปิ้นบ่ดี เฮาจะไปบ่ดีกับเปิ้น เปิ้นเปื้อน เปิ้นสกปรกโสโครก เฮาจะลงขี้เปอะไปตวยเปิ้นเอง ตั๋วเก่าก็ดีแล้ว ร่างก๋ายสะอาดผ่องใสดีแล้ว จะไปลงขี้เปอะอะหยัง บอกเปิ้น เออ บางคนบ่เข้าใจ๋ บางคนบ่เข้าใจ๋ เมื่อบ่เข้าใจ๋ก็ เออ ศรัทธา เนี่ย ถ้าบ่เข้าใจ๋ก็เหมือนบ่ฮู้ บ่ฮู้ก็เหมือนว่าต๋าฝ้าต๋าฟาง เดินตางของชีวิตมันก็จะพลาดไปนะ ลงไปสู่ถนนเส้นตางตี้ของชีวิตบ่ถูกต้องดีงามแล้ว จะเดินตางไปตี้บ่ถูก เมื่อเฮาเดินตางไปตี้ถูกตี้ดี เฮาก็บ่ซ้ำเดินไปจ๋นเถิงหมดอายุขัยของชีวิตเฮา จะไปเกิดตี้ไหนก็สุดแท้แต่ เมื่อเฮาเดินถูกแล้ว ย่อมจะต้องไปในจุดหมายตี้ถูกต้องและดีงามเป๋นแน่แท้ เป๋นแบบนั้น ศรัทธาสาธุชนท่านผู้ฟัง หลายคนนี่ถามมานะ เป๋นห่วงแต๊ๆ บางเตื้อ โอ้ ต้านอาจ๋ารย์อยู่ยาก ทำดีนี่บ่มีเปื้อน บ่มีฝูง เฮาบ่กิ๋นเหล้าเมายา บัดนี้ โอ้ เปื้อนฝูงบ่มี บ่มีบ่เป๋นหยัง บอกว่า อยู่คนเดียวกิ๋นข้าวกับคนอื่น เปื้อนฝูงกิ๋นแตนได้ตี้ไหน เจ็บป่วยเมื่อยไข้ เฮาก็ต้องกิ๋นยาคนเดียวบ่ใจ้กา ไปโรงพยาบาลคนไปแตนกั๋นบ่ได้ บ่ใจ้กา ต้องไปตั๋วเก่า ต้องไปคนเดียวบ่ใจ้กา เฮาก็ต้องไปด้วยตั๋วเก่าบ่ใจ้กา บอกเปิ้น แล้วมันจะง้อจะนี่ใผ ถ้าคนดีเฮาก็ไป ถ้าบ่ดีเฮาอย่าไปนี่หยัง ไปทำอย่างเปิ้นนี่หยัง บ่มีเปื้อนมีฝูงเป๋นหยัง มีเปื้อนมีฝูง ถ้าบ่ดีเฮาก็อยู่คนเดียวดีกว่า ทำมาหากิ๋นคนเดียวทำไป ในตี้สุดบ่เมินเฮาก็จะต้องต๋ายแล้วเนาะ เมียก็ต้องต๋ายจากผัว ผัวก็ต้องต๋ายจากเมียไป บ่ใจ้กา อู้เปิ้นฟังแบบนั้น อยู่ไปอี้แหละ มีสวนลำไยก็ไปเที่ยวไปสวน ได้ขายถูกพ่อง แปงพ่องก็สุดแท้แต่ ก็มีเงินมีข้าวมีหยังกิ๋นก็ เออ นี่แหละ ลูกนั้นก้า ต้านอาจ๋ารย์ มันเป๋นจะใด มันบ่ฮ้ายนะ มันบ่ฟังกำนะ เออ จ้างมัน บอกเปิ้นแบบนั้น จ้างมันเต๊อะ นี่จะใดมันได้เหรอ เฮาก็ปรารถนาดีแล้ว เฮาก็นำดีตี้ถูกต้องดีงามแล้ว เมื่อเปิ้นบ่ดี เฮาจะไปตุ๊กใจ๋ อู้แบบนั้นก็ได้ ถ้าอาจ๋ารย์บ่มีลูกบ่มีหลานเนาะ เปิ้นอู้ฟังแบบนั้น เลย เออ จะว่าบ่มีก็มีทั่วบ้านทั่วเมืองนี่ คนนึ่งก็มาถาม คนนี้ก็มาถาม ต้องอู้คนนั้นฟัง คนนี้ฟังนี่ บางคนตุ๊เจ้านี่มีลูกมีหลานนักเหลือผายก่อน เป๋นเจ้าแต่ละวัดแต่ละวานี่ ลูกศิษย์ลูกหาเนาะ มีนัก บางคนตุ๊กู้วัดน่ะ เจ้าอาวาสกู้ต๋นน่ะ ต้องดูแลในหมู่บ้าน มีตุ๊กมาก็มาถามตุ๊เจ้านี่แหละ ต้านอาจ๋ารย์ ต้านเจ้าเนี่ยจะใด เรื่องนั้นเรื่องนี้นี่ โดยเฉพาะพระสงฆ์องค์ข้าเจ้านี่ เป๋นเจ้าอาวาสเจ้าวาน เจ้าวัดเจ้าวานี่ โอ้ นี่ ทำงานบ่ใจ้น้อยนักนะ ต้องดูแลคนในหมู่บ้าน ต้องดูแลจิตใจ๋ของผู้คนนี้ ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ต้องดูแล เนี่ย เพราะฉะนั้นแล้ว เป๋นคนดีหื้อได้ มีเมตต๋าต่อกั๋น ถ้าเมตต๋าธรรมค้ำจุนโลกนะ ถ้าบ่มีเมตต๋านี่ ศรัทธาเหย โลกจะวินาศฉิบหายอย่างตี้หันตึงวันนี้ อย่างตี้เกิดขึ้นอย่างตี้อู้ฟังตะกี้นี่ ว่าต่างประเทศเปิ้นมีภัยหยังพ่องเกิดขึ้นอย่าง นะ ปัจจุบันนี้ก็ยังบ่เรียบร้อยดีงามเตื้อ ลองกึ๊ดผ่อศรัทธา แล้วเฮาโจคดีปานใดขนาดนั้น เกิดในบนผืนแผ่นดินไทยนี่ แต่บ่ปออยู่ในเมืองเหนือล้านนา โอ้ ศรัทธา ภัยธรรมชาติพายุเข้ามาบ่ใจ้เถิงสักเตื้อนะ พายุหมุนนี่ เดี๋ยวนี้ทอร์นาโดนี่ กิ๋นคนบ่ใจ้น้อยๆ หลายประเทศนะ ขึ้นมานะ เดี๋ยวนี้ก่ำลังก่อตั๋วกั๋นอยู่ในทะเลปู๊นก็ยังมีอยู่ นักวิทยาศาสตร์ก็ดี กรมอุตุนิยมวิทยานี่เก่งนักแต๊เหมือนกั๋นนะ แต่เก่งแล้วก็คาดการณ์ก็บ่ได้เหมือนกั๋นนะ อนาคตมันทุกอย่างบ่แน่นอน อย่างพระพุทธเจ้าว่าอนิจจังแต๊ๆ เดี๋ยวเดือนตุลานี้ต่อไปจะบ่มีฝน บ่มีฟ้า มันจะเลื่อนน้อยลง ตี้ไหนได้ โธ่ แต่ว่าพุทธศรีคีรี ตึงวันมาเนี่ยฝนตกตึงวัน บ่ได้ใค่หันแดดสัก 3 วันนะ ตึงวันนี้นะ ยังบ่ได้หันเต้าบ่าเดี่ยว ศรัทธาเหย ลองกึ๊ดผ่อเนาะ อะหยังจะปานนั้น นี่ลองกึ๊ดเนาะ ศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อดีๆ เนี่ย บางตี้บางแห่งนะ มันแล้วบ่นกั๋น บ่มีน้ำ บ่มีท่า บ่มี โอ้ มาต๋อนนี้ นี่ก็ฤดูฝนเนาะ ศรัทธาจะทำจะใดได้อะ สมัยเป๋นละอ่อนแต่ก่อนนี่เปิ้นหื้อกากบาทโอ้ สอบนะ เป๋นนักเรียนแต่ก่อนน่ะ เปิ้นว่า ฤดูฝนเนี่ย เดือนไหนในประเทศไทยนี่ ตี้ฝนตกชุกตี้สุดนะ ฝนตกชุกตี้สุดนะ นี่ ถ้าบ่ไปกาเดือนอื่นนี่จบข่าว คะแนนศูนย์อย่างเดียว ถ้ากาเดือนไหนศรัทธาว่า เดือนตุลาคม นี่ ถ้านึกขึ้นได้นะศรัทธานี่ ถ้ากาเดือนตุลาคมนี่ เปิ้นจะ ก ข ค ง เนาะ เดือนนั้นเดือนนี้ เดือนเมษาพ่อง เปิ้นลงหื้อเดือนนั้น แต่จะต้องมีตุลา ถ้ามีตุลา ถ้านักเรียนคนไหนกาปั๊บ ครูคนนั้นมาผ่อ เออ นี่กาถูกต้องแล้วนี่ เอ้า เอาคะแนนไป 1 คะแนนได้แล้ว 1 คะแนน เพราะว่ากาเดือนนี้ เพราะฉะนั้นเดือนนี้ถ้าฝนตกชุกก็จะไปจ่ม จะไปบ่นเนาะ มันเป๋นธรรมชาติแต่เก่าก่อนมีมาแต่ไท้ ตั้งแต่หลายสิบปี๋ก่อนปู๊นละ มาเป๋นนักเรียนจะต้องก๋านเดือนตุลานี่ ว่าเป๋นเดือนตี้ฝนตกชุกตี้สุดเลย สมัยก่อนนะ ศรัทธาสาธุชนท่านผู้ฟัง เป๋นปกติธรรมดา แต่ว่า เอ๊ะ เดือนนี้บ่มีฟ้าบ่มีฝนเนี่ย วิปริตละ แต่ก็นับว่าเดือนนี้เป๋นเดือนตี้ดีนะ เดือนตี้ดีงามแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เดือนตี้ว่ามีฝนตกชุกเป๋นปกติธรรมดา แต่ชุกแบบว่า น้ำขึ้นพ่อง น้ำเต็มๆ เดือนนี้นี่ เวลาฟังผ่อเพลงลอยกระทงเนาะ เปิ้นเวลาลอยกระทง แต่หลายปี๋ตี้ผ่านมา เถิงเวลาบ่มีน้ำบ่มีท่า จะลอยตี้ไหน น้ำแห้งหมด ต้านอาจ๋ารย์นี่ บางปี๋นะ แต่ปี๋นี้กั๋นฝนน่าจะเต็มตี้พอสมควรนะ แต่เขื่อนภูมิพลยังบ่เต็มตี้แล้วนะ ต๋อนนี้นะ ยังรองรับได้อยู่ แต่บางเขื่อนนี่จะเต็มไปแล้ว ผมว่าเขื่อนแม่งัดน่าจะเต็มไปละนะ ตางเจียงใหม่เฮานะ แต่บางตี้ยังบ่เต็มเตื้อ นี่สุดแท้แต่ศรัทธา เนี่ยโจคดีขนาดไหน บุญเฮาปานใด ศรัทธา ตี้มีโอกาสได้สร้างบารมี มีโอกาสทำคุณงามความดีอย่างเต็มตี้ เดือน วันนั้นถาม วัดพุทธสิงห์คีรีวันตี้ 26 พฤศจิกาเน่อ งานกฐินนะ อันเดี๋ยวลืมประกาศไป เดี๋ยวจะเปิดสายหื้อศรัทธาโทรมา เมื่อใดจะเปิดสายอัน บางคนโทร เดี๋ยวใจ๋เย็นๆ บอก เปิดสายนี่ เดี๋ยวสักกำจะเปิดสายหื้อศรัทธาโทรเข้ามาเนาะ อู้มาได้จะเกือบจะชั่วโมงละ 30 กว่า 40 นาทีละ ประกาศข่าวสารงานบุญเนาะ วันพุทธสิงห์คีรีนี่ปู๊นนะ วันตี้ 26 เดือนพฤศจิกา ตรงกับวันอาทิตย์พอดี แรม ขึ้น 14 ค่ำเดือนยี่ แหมวันนึ่งก็จะเดือนยี่เป็งพอดี เป๋นวันดาของเดือนยี่เป็ง ศรัทธา เจริญปอนเรียนเจิญเน่อ ศรัทธาสาธุชนท่านผู้ฟัง มาร่วมบุญตวยกั๋นอย่างกู้ปี๋กู้ปี๋ตี้ผ่านมา ใผพ่องจะเมตต๋ามาเป๋นเจ้าภาพโฮงทานก็เป๋นดีอนุโมทนา ก็ต้องขอบคุณไว้ล่วงหน้า ณ โอกาส ณ ตี้นี้ ขอขอบคุณเป๋นอย่างยิ่งไว้ล่วงหน้านะ มาเป๋นเจ้าภาพโฮงโต๊ะโฮงทาน แล้ววันพูกนี้ก็จะเป๋นวันตี้พุทธสิงห์คีรีก็จะมีธรรมสัญจรเหมือนกั๋นนะ พูกนี้นะ ได้รับความเมตต๋าจากหลวงป้อรองเจ้าคณะอำเภอจอมตองนี่ จะขึ้นมาจัดธรรมสัญจรภาคพิเศษกลางวัน ภายในเขตตำบลบ้านแป๊ ถ้าฟังอยู่ก็เจริญปอนเรียนเจิญเน่อ มาร่วมบุญตวยกั๋น มาร่วมฟังธรรมะนะ กับอาราธนาท่านอาจ๋ารย์เจ้ามหาตี้วัดพระธาตุเจ้าจอมตองนะ ท่านเจ้าจะขึ้นมาเตสน์ธรรมวันนี้ ต๋อนแรกอาจ๋ารย์ท่านพระครูจะหื้อเตสน์ บอกว่า เอาปู๊นนะขึ้นมา ผมก็จะได้ฟังไปตวย จะได้เฮียนฮู้ศึกษาไปตวย ผมบ่ใจ้ไปแกว่นอู้แกว่นจ๋าหยังล้ำเหลือ บ่ใจ้มีหยัง บอก ได้นิมนต์ตุ๊เจ้าตางปู๊นขึ้นมาเตสน์วันพูกนะ ธรรมสัญจรตี้วัดพุทธสิงห์คีรีเนาะ วันพูกนี่ หลังเพลแล้วนะ ก็จะมีก๋านเตสน์ แล้วก็ตี้วัดเกตการามเน่อ ในเมืองเจียงใหม่นะ ฮู้ข่าวจากอาจ๋ารย์ท่านพระครู หลวงป้อท่านพระครูสันติเจติยากรนะ เจ้าคณะตำบลวัดเกต เจ้าอาวาสวัดเกตการาม เปิ้นจะมีก๋านทำบุญเทโวโรหณะนะ ทำบุญออกพรรษานี่ วันออกพรรษานี่ วันตี้สมัยก่อนศึกษานะว่าวันพระเจ้าเปิดโลก ตักบาตรเทโวนะ ออกพรรษา แรม 1 ค่ำนะ เดือนเกี๋ยงแรม 1 ค่ำเป๋นวันออกพรรษานะ วันตี้พระพุทธเจ้าเสด็จลงมาจากสวรรค์จั๊นดาวดึงส์นะ ศรัทธาสาธุชนท่านผู้ฟัง ลงตี้เมืองสังกัสสนครเน่อ ศรัทธา อันนี้วัดเกตการาม ใผตำบลวัดเกต หรือใก้ก๋ายไปได้ ไปร่วมบุญกับท่านเจ้านะ ท่านพระอาจ๋ารย์ท่านพระครูนะ หลวงป้อท่านพระครูสันติเจติยากร เจ้าอาวาสวัดเกต เจ้าคณะตำบลวัดเกต ถ้าจ๋ำบ่ผิดนะ ท่านเปิ้นเป๋นเจ้าคณะตำบลนะ เจริญปอนเรียนเจิญเน่อ ศรัทธาในห้วนในเวียง ได้ยินเสียงนี้ ไปร่วมทำบุญกั๋นเน่อ ตี้วัดเกตการาม มีเป๋นก๋านสนับสนุนพระเณรอยู่ตี้หั้นตวยนะ ตี้วัดอื่นก็ไปอยู่ตี้หั้นหลายต๋นนะ ท่านเจ้าก็ไปจ้วย ท่านเจ้าขึ้นมาจ้วยตี้นี่หลายอย่างหลายประก๋านบางก๋านเน่อ เจ้าวัดวัดเกตการาม เกยเป๋นครูบาอาจ๋ารย์ เกยสอนอาตมานะ เกยสอนเก้ากระผมอาตมาภาพสมัยเป๋นเณรปู๊นน่ะนะ ลองกึ๊ดผ่อเนาะ เปิ้นก็ยังบ่ลืมนะ บ่ลืมอาตมาขึ้นมาเยี่ยมหา เป๋นครั้งเป๋นครา เกือบกู้ปี๋นะ บ่าเดี่ยวมากึ๊ดมาสร้างนะ กุฏิไว้นี่ รับอาคันตุกะนึ่งหลังนะ ต้องขอขอบคุณในเมตตาธรรมของท่านเจ้าเป๋นอย่างยิ่งนะ เนี่ย ท่านเจ้าก็จะได้ทำบุญวันออกพรรษานี่ เทโวโรหณะ วันพระพุทธเจ้าเปิดโลกนะ โลกธาตุนะ สามภพภูมิ สามภพภูมินี่ คือว่า บ่ว่าสวรรค์ มนุษย์นะ อบายภูมิหันกั๋นหมดบ่อนนั้น หลายคนนี่ปรารถนา สมัยนั้นปรารถนาเป๋นพระพุทธเจ้า เป๋นโพธิสัตว์เจ้า พุทธองค์สร้างบารมีแบบนั้น ต๋ามฮู้ ตี้ฮู้มา ฉะนั้นศรัทธาสาธุชนจะไปลืมเน่อ นะ ปากั๋นนะ สร้างบารมีตวยกั๋น กู้ตี้นะ บางวัดก็มีก๋านทำบุญตักบาตร ทำบุญใส่บาตร ในวันออกพรรษา เทโวโรหณะกู้ปี๋ วัดพระธาตุเจ้าดอยน้อย ดอยหล่อก็เหมือนกั๋นนะ มีประจ๋ำกู้ปี๋ เดินตางจากบนดอยลงมา ตี้อำเภอดอยหล่อ ตี้ในเมืองเจียงใหม่นี่ หลวงป้อท่านพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการาม เจ้าตำบลวัดเกตนี่เปิ้นทำกู้ปี๋ อาตมาเข้าไปกราบไหว้สาท่านเจ้าหลายครั้งตี้วัด เจริญพรเรียนเจิญเน่อ เอาเจ๊าวันนี้ศรัทธา เดี๋ยวเมื่อค่ำถ้าจะได้ลำผ่อสถานก๋ารณ์ก่อนเนาะ ถ้าว่าเป๋นไปได้อาจจะได้ลงไปเตสน์ ไปอู้ไปปบปะญาติโยมศรัทธาตางสถานีวิทยุนะ อันติ๊ดตี้แล้วบ่ได้ลงไปเน่อศรัทธา อินเทอร์เน็ตก็บ่ดีนะ มันจ๊า มันอู้ยากศรัทธา บ่าเตื้อ ท้องฟ้าอากาศก็บ่เอื้ออำนวย ญาติโยมศรัทธา แล้วก็ต้องขอขอบคุณเน่อศรัทธา ตี้จังหวัดลำปางตี้ทำบุญมาวันนั้น ก็บ่ได้ถามจื้อแม่กา มันมีแม่สาวคนนึ่งตี้เจียงฮายเนาะ เปิ้นทำบุญมาหลายคนตี้ฮอม แม่จิรพันธ์ โมป้อ ก็ร่วมมาบอกบุญ บอกเปิ้น งานวันตี้ 26 นะแม่เน่อ ยังบ่แน่เต๊อะเนี่ย ท่านอาจ๋ารย์ เปิ้นว่าเนี่ย ขอฮอมไปก่อนพุ้นนะ ต้องขอขอบคุณในเมตตาธรรมเนาะ แม่จิรพันธ์ สายบุญนะ ผู้นำบุญจากเวียงป่าเป้า ปากั๋นไปหลาย ไปร่วมบุญงานมรณภาพของหลวงป้อตี้ปรึกษาเจ้าคณะภาคตี้วัดบุญญาวาสนะ ไปพักกั๋นตี้วัดบรรพตสถิตนะ ศรัทธาสาธุชนท่านผู้ฟัง เจ้าอาวาสก็ โอ้ ต้องขออนุโมทนาเป๋นคณะอำเภอวังเหนือ จังหวัดลำปางนะ เกยฮู้จักท่านเจ้า เกยเป๋นธรรมจาริกมาหลายปี๋ บอกว่า เอ๊ะ เหมือนเกยหันว่าเปิ้นเป๋นธรรมจาริก เกยฮู้จักกั๋นนะ ศรัทธา เอ้า ศรัทธาใผจะโทรมาเข้ามาได้เน่อต๋อนนี้ ตี้ 0892624999 ศรัทธาโทรเข้ามาได้ มาอู้มาจ๋ากั๋นเจ๊าวันนี้นะ ญาติโยมศรัทธา มาอู้มาจ๋ากั๋นเจ๊านี้นะ ขอมาอู้มาจ๋ากั๋นเจ๊านี้ เอา เจริญพรญาติโยมศรัทธา 0892624999 ตะกี้เข้ามาสายนึ่ง ตะกี้บ่ได้ฮับสายเตื้อ พอดีอู้ยังบ่เรียบร้อยดีงามเตื้อเนาะ ศรัทธาเนาะ ใผพ่องตี้จะโทรมา โทรมาได้เน่อ หลายคนตี้ผ่อต๋ามเฟซบุ๊กไลฟ์เนี่ย บางคนก็แชร์หื้อ รอเอาไว้ฟังวันต่อไป ก็ต้องขอขอบคุณในเมตตาธรรมตี้คอมเมนต์ตั๊กตายเข้ามา ก็บ่าเตื้ออาตมาก็อ่านบ่ใค่ตัน ศรัทธามาปิ๊กมาอ่านทีหลังเน่อ ตางเฟซบุ๊กเนาะ ตางวัดพุทธศรีคีรี ตี้ติดต๋ามอยู่ตลอดเวลา ก็ต้องขอขอบคุณเป๋นอย่างยิ่ง เอา ศรัทธาโทรเข้ามาแล้วนะ 0892624999 โยมศรัทธาโทรเข้ามาแล้ว เอา เดี๋ยวก่อนเน่อศรัทธานะ เอาละ เข้ามา เจริญปอน ครับ ไหว้สาครับอาจารย์ อ๋อ อันนี้ป้อสุทนกา ครับผม ครับ เป็นประจำทุกวันอาทิตย์ครับ เออ ขอบคุณนะป้อสุทนเน่อ อ๋อ ธรรมะวันนี้ผมมีคติสอนใจดีครับ เป๋นจะไดก่อป้อ มีคติสอนใจดีครับ อันก็มีคติสอนใจนะป้อเนาะ อ๋อ โอ้ อยู่ประเทศไทยดีที่สุดแล้ว เอา ดูดีแล้วป้อเหย อยู่ประเทศไทยนี่สุดยอดละ ครับผม อนุโมทนานะป้อเน่อ ครับ ไหว้สาครับ ขอบคุณครับ สาธุ สาธุเน่อ เอา เจริญปอน เจ้า พระอาจารย์เจ้า แม่นิดบ้านทุ่งหนอง เวียงป่าเป้านะเจ้า แม่หยังก่อ แม่นิดบ้านทุ่งหนอง เวียงป่าเป้าเจ้า อ๋อ แม่นิดบ้านโป่งหนอง โอ้ เวียงป่าเป้า แม่นิดสบายดีกา แม่นิด เจ้า โป่งหนอง หมอก็นัดเรื่อยๆ กะ ฮะ หมอก็นัดไปเรื่อยๆ เจ้า เออ นั่นกั๋น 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 ดีแล้ว ดีแล้ว เจ้า อนุโมทนาเน่อ อาจารย์ แม่เน่อ ดูแลสุขภาพตัวเจ้า เออ สาธุ อยู่ดี เจ้า สาธุ อยู่ดีมีสุขเน่อ สาธุ สาธุเจ้า เอา สายต่อไป เจริญปอน เออ อันนี้แม่เรือนกา เจ้า แม่เรือนเจ้า วังเหนือลำปางเจ้า แม่เรือนบ้านแสนต่อเนาะ วังเหนือลำปาง ฝนตกบ่แม่ ตางปู๊นฝนตกอยู่บ่ ชัดเจนดีเน่อ โมทนาเน่อแม่เน่อ เจ้า สาธุ ให้ก๋ำลังใจ๋เน่อ สาธุ ขอบคุณ อนุโมทนา เจ้า สาธุเจ้า กราบไหว้สาเจ้า สายต่อไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ตุ๊ฟังอยู่เน่อ แม่ตุ๊กา เจ้า ฟังอยู่ บ่ได้โทรหาเมินละ เออ นั่นก่ะ มันอันบ่ได้โทรหา มันเดี๋ยวมันก็โทรบ่ได้เปิ้นตุ๊ลุง เออ นั่นก่ะ เออ โทรหาตุ๊ลุงพ่องก่ะเนาะ เออ เออ ก๋ำลังใจ๋เน่อ อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอาสายต่อไป ไหว้สาครับ ต้านพระครู นี่ปัญหาเกษตร มันน้อย มันไอ้เจ้าน้ำครับ ตี้ต๋ามฮับฟังอยู่ตั้งแต่เริ่มแรกเลย เออ เจริญปอนเน่อ ป้อหนำประเสริฐเน่อ บ้านนาน้อย จังหวัดน่านปู๊นน่ะนี่นะ ครับผม ฟังแล้ว มันได้สักแต่อัน เสียงดีครับ ครับ นะครับ ก็สอนน้องอันเป็นอันเนาะ ม่วนใจ๋นะป้อเนาะ ครับ มันก็แสงธรรมสว่าง แสงไฟแสงต๋า แสงธรรมสว่างใจ๋ น้ำธรรมก็แสงทางหน้า เอาคิดไปทางไป ผ่านไปทางละ แต่นึ่งว่า ต้องขับไปยะถาเขานะ ไอ้นะครับ ตั้งเขา เออ แล้วก็จะเจ็บเป็นไปไข้มันก็ แต่ว่าจะแกนตกแล้วเนี่ย ถึงคำถึงบุญของเขา เออ อนุโมทนานะป้อเน่อ ครับ ก็ท่านพระครูนะครับ ฝนตกก็ครับ ฝนตกแต่ว่า โอ้ ลงนักป้อเหย น้ำนองขนาดนักแต่ว่า ครับ นี่ตกเยอะๆ อยู่นะครับ ตก อนุโมทนานะป้อเนาะ ครับ ก๋ำลังใจ๋นะครับ เนี่ย ขอให้พระครูอยู่ดีมีสุข อายุมั่นยืนยาว เป็นครูไปแก่ปอเอาต่อไปครับ ครับ เออ สาธุ สาธุ อยู่ดีมีสุข บุญฮักษาเน่อ กราบไหว้สาครับ สาธุ เอา ป้อจังหวัดน่าน ปู๊นน่ะ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า โอ้ นี่แม่อุ๊ยนางคำอ้ายกา เจ้า แม่อุ๊ยนาง แม่อุ๊ยหม่อนเน่อ นี่อุ๊ยหม่อน เจ้า แม่ฟังอยู่เน่อ สาธุ คำอ้าย ตกก่อน ว่าไหนก่อ ฝนตกก่อ เออ ตกตึงวัน แม่เหย แต่ว่าก็ตกนักนา มันหนาวก่อ หนาวเน่อ อากาศเย็นนะ มาตึงฝนตึงหนาวนะ บ่าเดี่ยวนี้นะแม่ วันนี้นะ เอ อ เริ่มหนาวแล้วนะเนาะ เออ เริ่มลู่หนาวมาน้อย ลู่หนาวมาน้อยๆ ละ เออ อยู่ดีมีสุขนะแม่เน่อ เจ้า แม่ฟังอยู่เน่อ สาธุ สาธุ บุญฮักษาเน่อ เจ้า เอา สายต่อไป เจริญปอน ไหว้สาเจ้า เจ้า แม่อุ๊ยเอง แม่จากเมืองฟังอยู่นะเจ้า นี่ อุ๊ยหม่อนกั๋นนะเนี่ย อุ๊ยหม่อนกั๋นนะ อุ๊ยหม่อนอินเน่อนี่นะ เจ้า หม่อนแล้ว หลานเหลนเนี่ย มีหลานมีเหลนได้แล้ว ขอเตือนน้องหม่อนนะลูก เออ อุ๊ยหม่อนนะเนาะ เจ้า 83 แล้วนะ เออ 83 แล้วเนาะ เจ้า เจ้า แม่สาบ น้องพูดได้หนาวแล้วเนาะ หนาวน้อยๆ แล้วแม่ มันตึงฝนตึงหนาวนะ แต่วันนี้นะ เออ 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 แต่ว่ามีฝนอยู่ ธรรมดาก็จะเย็นๆ อยู่นะ แต่วันนี้ลมนะ แต่ได้นะเจ้า อยู่ดีมีสุขนะแม่เน่อ เจ้า ฟังท่านตลอด เจ้า เมื่อคืนก็ฟังอยู่ สาธุ สาธุ เอา สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระ แม่คำนวณดินดำเน่อ แม่คำนวณบ้านดินดำเนาะ แม่คำนวณ เจ้า แม่คำนวณบ้านดินดำ อยู่ ชัดเจนดีเจ้า สาธุ สาธุ บ้านดินดำ อำเภอเมืองปานปู๊นน่ะเนาะ เจ้า อำเภอเมืองปาน ลำปางเจ้า อยู่ดีมีสุขนะแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ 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 เอา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์ แม่ลี่ห้วยโทกนะเจ้า เออ แม่ลี่ แม่ลี่ห้วยโทก โมทนาเน่อ แม่ลี่เน่อ เจ้า ฟังอยู่นะเจ้า อัน วันพูกมีธรรมะสัญจรเจ้า เออ วันพูกมีธรรมะสัญจรตี้วัด เจ้า อนุโมทนาทุกคนไปนะเจ้า เออ นั่นน่ะ เจ้า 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 อนุโมทนาทุกคน เจ้า เจ้า สาธุ สาธุเน่อ เจ้า เมตตา สาธุ สาธุเจ้า สาธุ สาธุ เอา เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ไหว้สา นี่แม่หลงกา เจ้า เจ้า แม่หลงอำเภอลี้ เจ้า เป๋นไงพ่อแม่หลง บ่ได้อู้กั๋นเมินละ ได้อู้กั๋นเมินแล้วไง แม่หลงบ่โทรมานี้ อัน สถานีรู้ อ๋อ สถานีรู้แหละ เออ นั่นน่ะ เจ้าหน้าตี้เปิ้นอิดแหมแล้ว บ่ได้อู้ เจ้า บ่ได้ดีแล้ว ดีแล้วเนาะ น่ะ เจ้าหน้าตี้เปิ้นทำงาน โอ้ พยายาม เจ้า ทำจัดดีนั่นน่ะ แม่เหย ต้อง เออ เสียเงินจัดนักเนาะ เออ เจ้า โมทนาเน่อแม่หลงเน่อ เจ้า ฝนตกมันยังเตี้ยเนาะ มันยังเตี้ยนะแม่เหย ตกแค่จะว่าถึงหวาน อาจ๋ารย์ นั่นก็ตกตลอดนี่ นี่ก็ตก แต่ว่าก็ตกหนักขนาดนักแม่ อนุโมท น้ำปนหนองนะ ตี้ไหนก่อ น้ำปนหนอง ปนม่วง 3 ปี๋ เออ ม่วง 3 ปี๋นะ เออ บอกแม่มาลี พ่องแม่แก้วตวยเน่อ ระวังตวยเน่อ อยู่ตี้ม่วง 3 ปี๋นะ ม่วง 3 ปี๋นะ ใค่ว่าใค่จะส่งไปเลยเนาะ เออ อั้น เข้าเป๋นหยังเขาก้า อยู่ดีมีสุขนะแม่เน่อ เจ้า เจ้า บุญฮักษาเนาะ เจ้า เจ้า 0892624999 ศรัทธาสาธุชนท่านผู้ฟัง เวลาก็ใก้จะเสี้ยงแล้วนะศรัทธา เวลาเสี้ยงก็ต้องจากลากั๋นไป เจ๊านี้ เอาไว้เมื่อค่ำ 2 ทุ่มเป๋นต้นไปเน่อ ถ้าว่าเป๋นจาใดจะประสานงานไปกับท่านพระครูตังสอง ถ้าได้ลงไปก็จะไปจัดร่วมกั๋น ถ้าบ่ได้ลงไปก็คงจะ นะ ผ่อหื้อกำนึ่งว่าสถานการณ์เป๋นจาใด กูเตื้อก็ลงไปจัดตี้ปู๊น ระยะทางไปกลับก็ 100 กว่ากิโลเนาะ เอาสายต่อไป รับสายสุดท้าย เอา ใผเข้ามาเดี๋ยวก่อนเน่อ อินเทอร์เน็ตมันจ๊า เอาเข้ามาแล้ว เจริญปอน ไหว้สาครูบา เอา เจริญปอนเน่อ โยมตี้โนกา เออ โยมเคิ่นนะ เข้ามาก็ติดตามตลอดนะ เต้นของครูบา เออ แต่บ้านมีบ้าเลิกบ่หมู่ขี้เนาะ เออ เต้นเนาะ ครูบาชัดเจนเนาะ เออ ชัดเจน โอชูเคลเน่อ เออ ไหว้สาครับ สาธุ สาธุ โอชูเคลคือบ้า คณะศรัทธาบ้านม่วงหลวงเน่อ ปี้น้องปกาเกอะญอเปิ้นติดต๋ามฟังเหมือนกั๋นตลอด นี่ตางม่วงหลวงนี่ได้รับความเมตต๋าจากสถานีปู๊นน่ะ วัดบุพารามนะ หลวงป้อท่านพระครูเจ้าคณะอำเภอแม่แจ่มนะ วัดบุพารามนี่ หลวงป้อท่านพระครูมงคลวิสิทธิ์นะ เปิ้นออกอากาศหื้อนะ มาเถิงตี้หั้นเป๋นประจ๋ำนะ ต้องขอขอบคุณในเมตตาธรรม ภาคเจ๊านี้ เวลาได้หมดลงไป ศรัทธาสาธุชนท่านผู้ฟัง มาปะกั๋นเมื่อค่ำกำนึ่งเนาะ ศรัทธา ศรัทธาเป๋นผู้ตี้โชคดีอย่างยิ่งแล้ว ในโอกาสนี้ คือญาติโยมสาธุชนท่านผู้ฟัง อยู่ดีมีสุข เจริญรุ่งเรือง ด้วยความปลอดภัยทุกๆ ด้าน บุญฮักษา ได้เกิดในสถานตี้ดีงาม เป๋นแน่แท้ทุกภพทุกชาติไป เกิดชาติใดก็ต๋าม หื้อปบปะกับพระพุทธศาสนา ปบปะสถานตี้ปฏิรูปเทศวาสะ อันสมควรอย่างยิ่งแก่ชีวิตจะต้องดำเนินไป ขอหื้อเข้าใจ๋ในธรรม ฮู้ยิ่งในธรรม เจริญในธรรม ธรรมตี้สุดหื้อป๊นตุ๊กข์เกิดขึ้นแก่สาธุชนท่านผู้ฟังทุกท่านทุกคนยิ่งๆ ขึ้นไปเทอญ